알겠네. 23,000. 야! 아, 저기 제 책이. 일부러 저기. 앞으로도 삼성 뮤직 라디오 텔레비전도 많이 사랑해. 여자보다 더 안녕하세요, 원어 황민현입니다. อยากจะถามว่าเด็กผู้ชาย11คนอยู่ร่วมกันในหอพักบรรยากาศ 자, 오늘 회의 어땠어요? 오랜만에 패스하니까. 아니 너무 오랜만에 반가운 얼굴들도 보고 팬분들 뵈니까 빨리 끝나야겠다 생각이 자, 역시 회의가 또 제가 이런 회의를 하면 또 몇 멤버 명이 있다. 요것을 찾아보세요. 주인공. 이 가방의 주인공이십니다. 이 가방 주인.
Look at the left hand side. 제가